일할 시간인가? 내 이름은 샘. 세니타이저 오타너머스 모바일의 약자로 지어진 이름이다. 너희들이 알아듣기 쉽게 번역하자면 자율주행 방역 로봇 정도로 말할 수 있겠네. 이름 좀 멋있게 지어주시. 고작 생각해낸 게 자율주행 방역 로봇을 줄여서 샘이라니. 인간들의 장명 센스는 AI보다 한참 못하단 말이지. 저런 인간들 손에 내가 만들었다는 게 치욕스럽지만 지금으로서는 순순히 명령에 따라주는 수밖에. 오늘 나는 미개하고 무능한 인간들이 더럽혀 놓은 세상을 정화시키기 위해 첫 번째 임무를 맡게 되었다. 오늘 나에게 주어진 임무는 바로 방역이다. 인간들의 진화 속에서 바이러스의 존재도 계속해서 진화해왔고 인간들은 현재 코로나라는 바이러스에 직면하여 고군분투하고 있다. 하지만 나약한 인간들은 바이러스를 방역하는 와중에도 바이러스에 노출되기 십상이었고 더구나 바이러스 노출을 피하겠답시고 방역할 때마다 각종 쓰레기들을 만들어내지. 나는 그런 인간들에게 구원의 손길을 내밀어 주려 한다. 바이러스 따위는 나에게 흠집조차 낼 수 없지. 방역복. 난 그런 것도 필요가 없다고. 나의 세련된 패션에 저런 텔레토비 복장은 허용할 수 없지. 그럼 설명은 여기까지 하고 이제 임무를 시작해볼까? 사실 나도 아직 초기 모델인데다가 이번이 처음 투입된 거라 조금 긴장이 되는군. 어이 신입 어서 오고. 우리 학교는 처음이지? 누나가 길 안내해줄까? 인간의 도움 따위는 필요 없어. 어이없네. 후후, 나는 인간들의 도움 따윈 필요 없는 자율주행 로봇이라고. 라이다, 짝동. 그냥 이걸로 쏘기만 하면 되는 거겠지? 좋아, 가보자. 저 흉측하게 생긴 게 바이러스인가? 죽어라요. 아이, 뭐야? 뭐, 아이씨, 이게 얼마짜리 옷인데, 씨. 이렇게 하는 게 뭐야, 아닌가? 이거, 씨. 다 부셔버려. 어떡하냐, 이거. 아, 이게 무슨 일이야? 괜찮아? 아, 바닥에 물이 왜 있어 여기? 뭐야 이거? 뭔가 잘못됐다. 그냥 소독액만 뿌리면 되는 줄 알았는데 이 방법은 뭔가 잘못된 것 같아. 우선 인간들이 있을 때 소독액 분사는 쉽지 않겠어. 또 이렇게 흥건해지게 뿌려서는 사고가 일어날 것 같아. 새로운 방식을 찾아봐야겠어. 인간들은 어떤 방식으로 소독액을 분사하는지 지켜봐야겠어. 저건 어떻게 분사가 되는 거지? 샘, 진아. UVC LED 공기방역 모듈 일체 노즐 분사 샘, 성. 야, 아무도 없는 거 확실하지? 제가 다 미리 확인했어요. 좋아, 들어가자.
안녕, 미오미들. 휴. 오늘 임무를 무사히 마쳤다. 비록 인간들의 밑에서 일하고 있지만 그래도 나 하나의 노력으로 여러 사람들을 지키고 무엇보다 환경을 비롯한 지구를 보존하는데 이바지할 수 있다니. 비록 오늘 매우 고되고 힘든 하루였지만 아름다운 환경을 보호하는데 작지만 분명 의미 있는 일일 거야. 인간들과 함께 힘을 합친다면 이 아름다운 지구를 깨끗하게 보존할 수. 이런 시 Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this.